사랑은 피우리라 사랑은 피로 꽂히는 타버린 불꽃 빗물의 처지가 두 눈을 감는다 어리고 작았던 나의 맘에 눈부시게 빛나던 추억 속에 그렇게 자 이 음악은 2분 10초부터 시작할 거고요 우선 뒤를 돌아보셔서 이제 노래가 나오면 세븐에이서 무릎만으로 가질 거에요 세븐 눈에는 왼발로 누르시면서 여러분의 몸통에 윗받치는 치골에서부터 좌구리 돌아서 두 눈발의 맨대단 위에 에이씨 세야된 에이 에이 때 때는 오른손을 가슴에 두셨어요 우아하면 그러면 우기조심이 오른발로 가실 건데 자 치골에서 좌구리 가셔서 고관자를 내리시는 동시에 장려분이 앞에 고관자를 잡고 올라가시고요 왼발을 올때도 치골 좌구리 가셔서 고관자를 오래 회전하면서 장려분이 앞뒤 있는 고관자를 데리고 허리 쭉 올라가시는 거예요 자 1 2 3 4 그대로 갖고 오셔서 5 6 7에는 밀어주세요 7 8에 오른발로 가셨어요 왼발이 크로스 뒤로 가시면서 몸뚱이 밑바탕이 입안에 하나 보실 거고 그다음에 가셔서 고관자를 누르시면서 허리 장려분이 앞에 고관자를 데리고 올라가실 거예요 그래서 1 2 2 하시고 손을 들었다가 이렇게 돌려서 내리세요 1 & 2 하셨어요 그다음에 3는 마찬가지로 7월 4분이 고관자를 외회전하시고요 장골 허리가 앞에 고관자를 데리고 올라가셔서 이것이 3이에요 그래서 3는 손 이렇게 가셔서 고개가 좀 늦게 오셔 여기서 다시 외전된 고관자를 뒤에서 눌러주시는 게 4 여기다가 5에는 자 여러분들의 몸통에 밑바탕 침몰 좌구를 저감형으로 가셔서 다시 저녁이 앞에 고관자를 잡아당겨서 내가 지금 들어오세요 시작 5 6 7 다리 달리고 여러분들의 몸통에 밑바탕이 가셔서 허리에서 얘를 잡아당겨서 8 1에 앉으셨어요 2까지 5에다가 3에는 뒷꿈치를 들으면서 3 자 숨 길게 펴시고요 하늘 보시고요 4까지다가 5 and 6 까지 오셨어요 7에는 이 다리를 길게 펴시고 자 몸통에 아랫부분이 돌아가서 뒷다리 동시에 휴식다가 2 2 1 2에는 접둘을 보셔서 3 4까지 내려가시고 5 다리를 오른발을 잡으시면서 오른손에 머리에 가셔서 몸통에 밑바탕이 돌아가세요 5 6 오른손 그대로 머리에 두시고 오른발 7 7 그대로 가시면서 8 1 and 오른손에 놓고 여러분들 이쪽에 있는 몸을 돌려서 저쪽으로 가실 거예요 몸통에 밑바탕을 돌려서 2 그대로 계속 바닥을 누르고 올라오셔서 1 3 4 자 여기 잡아당기세요 장유분이 앉아 바닥에는 이렇게 되죠 자 고관절을 누르시고요 외부점대 손을 누르고 잡아당기서 4 8 5 주먹주시고요 6까지 홀드하세요 7 8 가셨어요 원앤 오른발을 놓으시고 바닥을 눌러주시고 장유분이 앞에 고관절을 잡아당겨서 원앤 2 그대로 몸통에 밑바탕을 가셔서 바닥을 누르고 허리에서 고관절을 잡아당기세요 오케이 그래서 3 4 끝까지 신선을 보셔야 허리 잡고 보기 앞에 고관절 이 부분과 내정을 잡아당겨서 4 8 5 하고 끝입니다